저기 나뭇가지다. 찍고. 우와. 이거 꼽았는데 진짜 예쁘다. 그래서 물고 밟고. 아, 나 이제 이거 갖고 또 없나? 친구야. 너 내 나무 막대기 밟았어. 모래성. 너 내 모래성 밟았어. 그래? 어떡해, 내가 미안해. 괜찮은데, 우리 친구하지 않을래? 친구? 그래. 됐어! 이제 위에서 찍는 거야. 일로 와, 빨리. 빨리 오라고. 준비 시작. 우리 뭐하고 놀래? 그러게. 모래성 할까? 그래. 됐어. 이제 밑으로. 야, 모래 조금만 갖고 와봐. 야, 모래를? 아니, 아직. 준비 시작. 야, 아이고. 미안해. 이렇게 만들고 이쪽도 이렇게. 잠깐만. 자, 이 나뭇가지 꽂고 더 단단하게. 됐다. 완성. 우리 같이 꽂자. 하나, 둘, 셋. 우와. 우리 이제 이렇게 파내면 얘 쓰러지면 지는 거 할까? 그래. 내가 먼저 할게. 오, 좀 많이 팠네. 또 이렇게. 떴다. 야, 우리 또 하자. 그래. 이렇게. 꼽자. 하나, 둘, 셋. 하나, 둘, 셋. 우와, 됐다. 미안해. 나도 괜찮아. 이번엔 내가 먼저 할게. 그래. 좀 많이 파봐야 되겠다. 엄청 많이 팠는데? 하하, 맞지? 오. 오케이. 이렇게. 또 샀다. 괜찮아? 그러면 우리 이제 그만하고 어디 갈래? 그냥 어디 갈까? 이거 비밀인데. 나 유튜브 한다? 진짜? 응. 나도 유튜브 하는데. 그래? 응. 너 구독자 몇 만이야? 응? 나 구독자 별로 없어. 그래? 그렇구나. 그러면 나 가야 돼. 엄마가 부른다. 안녕. 됐어. 오케이. 야, 그냥 우리 처음 만났을 때랑 지금 어때? 그래? 그리고 이게 처음 만났을 때고 지금. 야, 우리 좀 모래놀이 하다가 가자. 그래? 오늘 이거 또 할까? 그러면 영상